ফুয়াগুরে যেনে অত কষ্ট মষ্ট করি লন্ডন পাঠাইলাম, দেখি কিতা করে, একটু খবর লইয়া দেখি। ফটিক, তুই কই বেটা, কিতা করে রে? আব্বা, আসসালামু আলাইকুম। জি আব্বা, আমি মানচেস্টারে পৌঁছি গেছি। এ, তুই মানচেস্টার কিতা করস বে? তোরে আমি লন্ডন পাঠাইলাম, তুই মানচেস্টার কিতা করস রে? আব্বা, ইখান ইংল্যান্ড পড়ছে। আমি অত সয় সম্পত্তি বেচিয়া তোরে লন্ডন পাঠাইছি, তুই মানচেস্টার যাইবার লাগি নি রে? আব্বা, আপনে বুঝউক্কা, লন্ডন তো অইলো গিয়া ক্যাপিটাল, রাজধানীর নাম, ইংল্যান্ডর রাজধানী, যেলা আমরার দেশর রাজধানী ঢাকা, আর আমরা থাকি সিলেট বিশ্বনাথ। হ্যাঁ, আমি তোরে লন্ডন পাঠাইছি, তুই লন্ডনি অইতে, তুই আরক দেশ গিয়া বই থাকছত, মানচেস্টার। মানচেস্টার বা, মানচেস্টার নায়। ও এক তো বেটা, কিতা এই মানচেস্টার না কইরে? তা আমার তো পারমিট অইলো মানচেস্টার, আমি তো জব ওখানো থাকতে লাগবো। বাবা, হুন রে বাবা, তুই মানচেস্টার মানচেস্টার আমারে কইস না। তোরে আমি গরু বাছুর জাগা জমিন বেচিয়া পাঠাইছি লন্ডনি বানাইবার লাগি। তুই লন্ডনো থাকতে, তুই মানচেস্টার আরক দেশো যাওয়ার লাগি নায়। চুপে চাপে আইও লন্ডন, আর নাইলে তুই দেশো আয়। আপনে বুঝউক্কা আমি কিতা করতাম। হায় রে, হায় রে, হায় রে, আগর মুরব্বিন্তরে কে বুঝাইতো? ইংল্যান্ডর ভিতর অইলো মানচেস্টার, বার্মিংহাম, এক এক টাউনর এক এক নাম। অখন বুলে আমি দেশো যাইতাম গিয়া আরবার। হ্যাঁ?